好，一、二、三，再见。这个这个系啦，中达电脑系公司早前首度举办九龙仓全港中学生绘画比赛，反应非常热烈。得奖者除咗获得现金奖同埋书卷之外，更目标参加台北艺术文化交流展，参观当地各大美术馆同埋文化机构，同佢哋嘅管理高层同埋艺术家会面，更加可以参与初步互动工作课。透过今次比赛同埋交流嘅机会，九龙仓希望台北今后能够创作出更多杰出嘅艺术品，推动本地艺术文化发展。Lanco 延续 Jennifer 基因会副传奇，加入三十三。Thank you.